พี่น้อง อุ้ย ข้อยชื่นชมก้อง ห้วยไร่เนาะ ลาวเป็นศิลปินที่ใจบุญ ได้เงินได้คำมาก็บริจาคช่วยเหตุการณ์บ้านเมือง น้ำท่วมก็ดี แผ่นดินถล่มก็ดี สงครามชายแดนเขมรก็ดี ช่วยผู้ตกทุกข์ได้ยาก รับเด็กน้อยมาเป็น ให้ทุนการศึกษาตลอดการศึกษา ก็หลายผู้หลายคน ก้อง ห้วยไร่น่ะ พี่น้องเอ๋ย บัดนี้นี่ ลาวบ่ถิ่มหมู่ถิ่มพวกเด้ ก่อนหน้านี้นะ ลาวเคยรวมตัวกันสี่คน เขาเรียกว่าผู้บ่าวห้าวโด่งๆ สี่ผู้บ่าวห้าวโด่งๆ ประกอบไปด้วยเก่ง กาฬสินธุ์ เบนซ์ เมืองเลย วี นฤบดินทร์ อดีตพระเอกระเบียบ อดีตพระเอกใจเกินร้อย วี นฤบดินทร์นี่ละ คนสุดท้ายก็คือก้อง ห้วยไร่ พี่น้องเอ๋ย สี่คนนี่รวมโตกัน เอิ้นว่าสี่ผู้บ่าวห้าวโด่งๆ ตั้งแต่สมัยข้อยยังเป็นบ่าวอยู่ บัดนี้นี่ หลังจากนั้นมันก็บ่ปังปานใด ก็เลยแยกโตไป ก่อนสิแยกโตไป ก้อง ห้วยไร่ ลาวเขียนว่า ถ้ากูรอด กูจะกลับมารับสู คำพูดตอนเดินออกจากพวกเขา ว่าซั่น ถ้ากูรอด กูสิกลับมาฮับสู คำพูดตอนเดินออกจากพวกเขา ก้อง ห้วยไร่ถอนโตออกมา พอแต่ถอนโตออกมาปุ๊บ เป็นศิลปินเดี่ยวออกซิงเกิลตอนนั้นดังดัง ใสว่าสิบ่ถิ่มกันนั่นแหม ปุ้ย ดังว่าซั่นตั๊ว หลังจากเพลงนี้ดัง งานลาวก็เข้ามาแต่โคบๆ ปะเนี่ย พอแต่งานเข้ามา ลาวเป็นผู้เอนเตอร์เทนหน้าฮ้านก็ดี เอนเตอร์เทนทางสายโซเชียลลาวก็ดี พี่น้องเอ๋ย บัดนี้นี่ สายโซเชียลมันแรงอยู่แล้วเนาะ บัดนี้เนี่ย ทั้งหน้าฮ้านลาวก็ม่วนอยู่แล้ว งานก็เข้ามาแบบเรื่อยๆ เรื่อยๆ เพลงลาวก็ ปีนี้เพลงนี้ดัง ปีสองเพลงนี้ดัง ปีสามเพลงนั้นดัง ดังมาตลอดเด้ ล่าสุดนี่ ดอกกระเจียวบานติดอันดับหนึ่งของเพลงลูกทุ่งเด้พี่น้อง บ่แม่นธรรมดา ของข้อย ดอกกระเจียวบานนั่นแหม อุ้ย ดังเป็นตาหน่ายเด้อพี่น้องเอ๋ย ลาวบ่ถิ่มหมู่ถิ่มซุม ลาวก็ดึงเอาสี่ผู้บ่าวห้าวโด่งๆ กลับมาสิรวมตัวกันอีกเทื่อหนึ่ง เพื่อสิให้มีซิงเกิลไว้ แต่ละคนได้ทำมาหากินได้ในเส้นทางลูกทุ่ง เส้นทางสายนี่ละ ดนตรีนี่ละ พี่น้องเอ๋ย กำลังสิเฮ็ดซิงเกิลกัน เห็นเบนซ์ เมืองเลย เบนซ์ เมืองเลย บ้านข้อยเนี่ย อุ้ย สมัยเป็นบ่าวนี่เบนซ์ เมืองเลย หล่อ หล่อ ข้อยสิบอกให้พี่น้องเอ๋ย เดี๋ยวนี้หล่อก็หล่ออยู่ แต่ละหังกินข้าวแซ่บเนี่ยจักหน่อย บวมขึ้นเนี่ยจัก แล้วก็วี นฤบดินทร์ เห็นมาตัวนี้ เอ๊ะ เก่ง กาฬสินธุ์นี่ เอ๊ะ น่าสิมาบัดท้ายเนาะ พอแต่ไปฮอดพู้น อุ้ย ต้อนรับน้องนุ่งถุงปุ๋ยดีเป็นตาหน่ายเด้อ ก้อง ห้วยไร่นั่นน่ะ พี่น้องเอ๋ย พอแต่ไปฮอดปุ๊บพู้นน่ะ ซื้อโทรศัพท์ไอโฟนให้เบนซ์ ห้วยไร่ ว่าซั่น เบนซ์ เมืองเลย ขอบคุณหลายๆ ครับอ้าย เห็นน้องโทรศัพท์ฮ้าง ว่าซั่นว่า โอ้ย บ่ถิ่มน้องถิ่มนุ่ง ซื้อไอโฟนให้อย่างดี บัดนี้ขอบคุณครับอ้าย อ้ายก้อง ว่าซั่น จักซื้อให้อิหยังแน่ในสองถุงสามถุง บ่แม่นซื้อให้แต่เบนซ์เด้ ซื้อให้วี นฤบดินทร์ เสื้อผ้าหน้าแพร บอกเลือกเอาตามใจชอบเลย ให้อยู่ได้เป็นเดือนเลย พอเห็นวีนี่ อุ้ย อยู่กับเฮ็ดคอนเทนต์กับอันก้อง ห้วยไร่หลายอยู่ นอกจากว่าสิเฮ็ดซิงเกิลพวกเพลงแล้ว ลาวยังพาขายของเด้ ขายยาสีฟัน ขายนั่นขายนี่เนาะ เพราะว่าการเป็น เขาเอิ้นว่าหยังล่ะ ขายของออนไลน์นี่ อุ้ย ได้ดีเด้พี่น้อง ศิลปินนักร้องต่างๆ นี่ บางเทื่อนี่ ออกงานเขาเจ้านี่ กับส่วนหนึ่ง บัดนี้ขายของนี่อีกส่วนหนึ่ง ขายของนี่ได้หลายหลายเด้ ซุมหมอลำเฮาก็ขายของหลายหลายเด้ ผู้ใหญ่บ้านฟินแลนด์ หัวหน้าบอย ศิริชัย หัวหน้าอันบูธ จักรพันธ์ หัวหน้านก พงศกร หมู่นี่ขายของเบิดพี่น้องนี่นะ นี่ลาวกำลังพาวีขายของพี่น้อง เบนซ์ ห้วยไร่ก็ เบนซ์ ห้วยไร่ ว่าซั่น ข้อยก็ได้ เบนซ์ เมืองเลยก็ขายของพี่น้อง อุ้ย ลาวบ่ถิ่มหมู่ถิ่มซุมเด้อ บ่ถิ่มน้องถิ่มนุ่ง ก้อง ห้วยไร่ ข้อยมาชื่นชม ชื่นชม เฮ็ดซิงเกิลก็ให้พากันปังๆ เด้อ แล้วบัดนี้นี่ก็ออกขายของก็พากันปังๆ เด้อ ก้อง ห้วยไร่ก็ละปังๆ เด้อ ลาวปังแล้วก็ให้ปังอีก ลาวเป็นคนดี ซอยพี่ซอยน้อง ชื่นชม ชื่นชม มาชื่นชมก้อง ห้วยไร่ คลิปเนี่ย เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ